12 మంది పసికందుల ప్రాణాలు తీసింది దగ్గుమందు. ఉపశమనానికి వేసిన కాఫ్ సిరప్ చిన్నారులను బలి తీసుకుంది. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో దగ్గుమందు మరణాలతో కేంద్రం అలర్ట్ అయింది. మధ్యప్రదేశ్లో 9 మంది, రాజస్థాన్లో 3 చిన్నారుల మరణాలకు కారణమైంది కాఫ్ సిరప్. మరో 10 మంది పిల్లలు ఆసుపత్రి పాలయ్యారు. దీంతో దగ్గుమందు తయారీ సంస్థలపై కేంద్రం చర్యలు ప్రారంభించింది. ఒక ఫార్మా సంస్థకు చెందిన సిరప్లపై నిషేధాన్ని విధించింది. ప్రభుత్వ ఆసుపత్రుల్లో దగ్గుమందు పంపిణీని నిలిపేసింది. 2 ఏళ్లలోపు పిల్లలకి కాఫ్ సిరప్ వాడొద్దని డీజీహెచ్ఎస్ అడ్వైజరీ ఇచ్చింది. చిన్నపిల్లల్లో దగ్గు, జలుబుకు ట్రీట్మెంట్ విషయంలో అప్రమత్తంగా ఉండాలని, రకరకాల మందులు రాయడాన్ని నివారించాలని కేంద్రం సూచించింది. దగ్గుమందుతో సొంత వైద్యం చేయొద్దని ప్రజలకు సూచించింది. అన్ని రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాల్ని కేంద్రం అప్రమత్తం చేసింది. రాజస్థాన్లో దగ్గుమందు వివాదం ఆరోగ్య వ్యవస్థలోని లోపాల్ని బయటపెట్టింది. RMSCL సప్లై చేసిన కాఫ్ సిరప్ లో డెక్స్ట్రోమెథార్ఫన్ హైడ్రోబ్రోమైడ్ ఉంది. ఈ కాఫ్ సిరప్ పై 2 ఏళ్లలో 40 సార్లు టెస్టులు చేస్తే ప్రతిసారి నెగిటివ్ రిజల్టే వచ్చింది. పెద్దల కోసం వాడే దగ్గు సిరప్ తో 11 మంది పిల్లలు ప్రాణాలు కోల్పోవడం మీద విచారణ జరుగుతోంది. కేసన్స్ ఫార్మా కంపెనీ తయారు చేస్తున్న ఆ సిరప్ ని బ్లాక్ లిస్ట్ లో పెట్టిన సప్లై కొనసాగడంపై విచారణ జరుగుతోంది.